ายามที่สิวางจิตเป็นกลางให้ได้ พวกเฮา บ่ซ้ายบ่ขวา ไม่เอาหน้าไหน แต่ว่าอยู่ระหว่างกลางๆ ผิดเฮารู้ ถูกเฮารู้ สัมมาทิฏฐิรู้ มิจฉาทิฏฐิรู้ แต่ว่านำมาใช้ในสิ่งที่ อันนี้เป็นโทษ อันนี้เป็นประโยชน์ โทษมาก โทษน้อย ประโยชน์มาก ประโยชน์น้อย แล้วเฮาจั่งนำต่างๆ มา เพื่อให้มันเกิดประโยชน์เท่านั้น แต่ว่าในประโยชน์เป็นต้องเคลือบแฝงไปด้วยกุศล ทำเฉพาะกุศล จักว่ามิจฉาเฮาก็รู้ หมายถึงความเห็นผิดของคนเฮาก็รู้ แต่ว่าเฮาก็นำมารู้ในเฮาเองนั่นแหละ สัมมาเฮาก็รู้ว่าความเห็นถูก เฮาก็รู้ในเฮาเอง เฮาสิบ่เอาไปยืนยัน เฮาสิบ่เอาไปตัดสินผิดถูกกับไผ แต่ว่าเฮาสิเว้าไปกลางๆ เพราะทุกอย่างนั้นเฮาบ่อาจสามารถสิไปละกิเลสตัณหาให้ผู้ใดได้ บ่ไปละตัณหา บ่ไปละอุปาทาน บ่ไปห้ามความคิดไผได้ ถึงบอกว่าเวลาเฮาพูดก็เป็นกลางๆ นั่นแหละ ทำก็เป็นกลางๆ นั่นแหละ เวลาคุยกันโดยสนทนากันจั่งซี้ ก็เว้าเป็นกลางๆ ไว้ บ่ยืนยัน บ่ตัดสิน บ่หักล้างในผิดในถูกนะ ให้คนผู้นั้นเขาไปคิดเอาเอง เขาจะต้องรู้ด้วยตัวเขาเอง นั่นแหละจึงว่าบ่ซ้ายบ่ขวา บ่เอาหน้าใด อยู่ตรงกลางระหว่าง มิจฉา เฮาก็คล้อยไป แต่ว่าบ่เฮ็ดดอก คล้อยไปเพื่อจะเอาสัมมาแทรกแซงให้เขา จั่งซี้ เฮาสิบ่ยืนยันตัดสินฟันธงเลยทีเดียว เว้าเป็นกลางๆ ในพวกปฏิบัติ ในพวกได้แนะนำกัน และถ้าเข้าใจคำว่ามัชฌิมาหรือกลางๆ ได้นี่ แม่นอิหยังกะซ่าง มันสิเห็นคำว่าอิหยังนี่ ในบุคคลนั้น เฮาก็เห็นซื่อๆ เฮาบ่ทันได้ว่าเขาผิด เฮาบ่ทันได้บอกว่าเขาถูก บ่ว่าผิด บ่ว่าถูก แค่รู้ แค่เห็น เสียงหรือเรื่องราวต่างๆ ที่เขาคุยกันมา เฮาก็บ่ทันได้ไปยืนยันตัดสินว่าผิดว่าถูก ก็รู้อยู่ซื่อๆ กลิ่นจั่งซี้ รูป รส กลิ่น เสียง สัมผัสต่างๆ ในร้อน ในหนาวนะ แค่รู้มันซื่อๆ นี่แหละเอิ้นว่ากลางๆ บ่ได้ไปยืนยันว่าตัดสินอันใดอันหนึ่ง จึงบอกว่าเวลาเฮาเห็นเขาคุยกัน คอมเมนต์กันนั่นนี่ ก็รู้เฉยๆ บ่แม่นเข้าไปแสดงความตัดสินว่าผิดว่าถูก ว่าบุญว่าบาป ว่าโง่ว่าฉลาด รู้เฉยๆ ทั้งเบิดนี่เฮาสินำเข้ามาปรับเฮาเอง บ่ไปปรับไผ บ่ไปปรับผู้ใด เฮาสิมาเปรียบตัวเองนั่นแหละ ว่าเฮาวางหรือเฮาปล่อยได้มากน้อยเพียงใด ความผิดของคนอื่นก็เป็นครู ความถูกของคนอื่นก็เป็นครู เฮาสิบ่ไปยืนยันว่า เออ ถูกแล้ว ตั้งแบบนี้แบบนี้ ผิดนี่ผิด อย่าไปเฮ็ดนำ แล้วก็ไปด่าว่าเขา แต่ทั้งสองอย่าง ไม่ว่าผิดไม่ว่าถูก ไม่ว่าบุญบ่ว่าบาป เป็นครูของเฮา เฮาสิยกกลางๆ มัน แล้วจั่งว่าหลายอันหลายอย่าง เฮาสิบ่ยืนยันตัดสินนั่นแหละ อย่างหนึ่งก็เลย ในความรู้ ในความเห็นต่างๆ เว้าซื่อๆ พูดเป็นกลางๆ บ่ยืนยัน บ่ตัดสิน บ่ผิด บ่ถูกกับไผ นั่นแหละ จั่งว่าหลายๆ อย่างที่พวกเฮาต้องเรียนรู้ความยึดมั่นถือมั่นของเจ้าของเด้ บ่แม่นของผู้อื่นเด้ ถ้าเขายืนยันตัดสินว่าผิด เขาสิออกอารมณ์ความรู้สึก เอาความเห็นของเขาเอง จากสิ่งที่เขาได้ยินได้ฟัง จากสิ่งที่เขาสรุปลงแล้ว ในความพอใจของเขาเอง ความเป็นอัตตาตัวตนของเขาสิพุ่งออกมาทางปาก ทางลักษณะท่าทาง เรียกว่าทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน และอัตตวัตถุปาทาน นี่อุปาทานสี่นี่ก็คือตัวเดียวกัน แต่รวมแล้วอยู่ในใจเดียวกัน อยู่ในกายเดียวกันนี่แหละ เพียงแต่แยกให้มันฟังซื่อ ยกอ้างเหตุผลในการเข้าไปยืนยันตัดสินว่าผิดว่าถูกเนี่ย จากสิ่งที่ได้ยินได้ฟัง ยกอ้าง ได้ยินอาจารย์นั้นว่า ในพระไตรปิฎกว่า หนังสือเล่มนั้นว่า พวกนั้นว่า คนนี้ว่า นี่ สีลัพพตุปาทาน กามุปาทานนี่ คือตัวเองสรุปลงแล้วว่า พอใจกับไม่พอใจนั่นเอง อัตตวัตถุปาทาน แสดงความรู้สึกของตัวเองออกมา เพื่อจะยืนยัน เพื่อจะตัดสิน แต่ว่าพวกเฮาเรียนรู้เพื่อที่รู้ตัวเองนี่แหละ บ่แม่นรู้ผู้อื่นเด้ เพราะเฮาบ่ได้ไปสามารถละกิเลสให้ไผได้ และที่เห็นเขาสิถกสิเถียงกัน สิยืนยันสิตัดสินว่าผิดว่าถูก แต่เขาหารู้ไหมว่า เขาบ่ไปละกิเลสไผได้เลย บ่ไปละความอยากให้ไผได้ บ่ไปละอุปาทานให้ไผได้ นั่นแหละจึงบอกว่าหลายๆ อย่างที่ความรู้ต่างๆ ที่เราสั่งสมหรือจดจำมา ความรู้ที่สั่งสมจดจำมา ระวังมันมาฆ่าตัวเองเด้ ฆ่าตัวเอง ให้ขวางทางมรรคผลนิพพานแห่งตน ความรู้ที่สั่งสมมา ยึดมั่นถือมั่นมา ความรู้นั่นแหละจะฆ่าตัวเอง ยอดของอวิชชาคือวิชา นั่นแหละ ยอดของอวิชชาก็คือวิชา คือความรู้ทั้งหลายต่างๆ นานานั่นแหละ ที่เข้าไปยืนยันตัดสินว่าผิดว่าถูก วิชานั่นแหละจะฆ่าคน จะฆ่าตัวเอง ว่าหลายๆ คนที่รู้แล้ว ไปยืนยันตัดสินองค์นั้นองค์นี้เป็นแบบนั้นแบบนี้ อันนั้นผิด อันนี้ถูก จนมีการดูถูกกล่าวตู่ใส่ร้ายหรือปรามาสผู้อื่น มันมีอยู่ดอก พวกปรามาสผู้อื่น เฮาก็พอฮู้พอเห็นอยู่ดอก นั่นแหละ เมื่อยึดมั่นถือมั่นว่าสิ่งนี้ถูก ก็ยึดมั่นถือมั่นในสิ่งผิดเหมือนกัน เมื่อเคารพบูชาครูอาจารย์องค์หนึ่ง แต่ไปดูถูกครูบาอาจารย์องค์หนึ่ง นั่นแหละยึดมั่นถือมั่น บ่วางบ่กลางเด้นั่น ให้ค่าองค์นี้ ด้อยค่าองค์นี้ คิดว่าสิปล่อยได้อยู่บ่ ไม่ได้ ต้องอยู่กลางๆ ถูกเป็นครู ผิดเป็นครู นำเข้ามาเรียนรู้การละในตนเอง จึงบอกว่าไม่ยืนยัน ไม่ตัดสิน ไม่เอาหน้าไหน บ่ไปซ้าย บ่ไปขวา อยู่ตรงกลางระหว่าง หลายที่เฮาพอได้นำมาเป็นตัวอย่าง ยึดสิ่งหนึ่ง หรือให้ค่าสิ่งหนึ่ง ด้อยค่าอีกสิ่งหนึ่ง คิดว่าสิปล่อยได้อยู่บ่ เป็นแบบนี้ ปล่อยบ่ได้นะ อันนี้จึงว่าอยู่กลางๆ ของตัวเอง เราจะไม่ให้ค่าใคร แล้วก็ไม่ด้อยค่าใครพร้อม แต่ว่าสิ่งใดที่มันมีประโยชน์ โดยไม่ทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน จงทำสิ่งนั้น นี่แหละ คือว่าตัวนี้สิเป็นตัวรับประกันคำว่าศีลหรืออริยะ อริยะแปลว่าผู้ไม่เบียดเบียน แต่เขาสิคิดว่าเบียดเบียนก็เป็นเรื่องของเขา แต่ว่าคำว่าศีลเด้อ ศีลนี่บ่แม่นแต่ว่าปานะ มันเป็นข้องดเว้น มันเป็นข้อบอก เฮ็ดจั่งใดจั่งสิเอิ้นว่ามีศีลซื่อๆ เด้นั่น การไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ทั้งหลาย นั่นแหละศีล การไม่ทำร้ายบุคคลผู้อื่น นั่นแหละศีล นั่นมันเป็นแค่ชื่อของมันซื่อๆ ถ้าเฮา การกระทำทุกอย่างไม่เป็นไปเพื่อการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นั่นแหละ จงทำไปเถอะ อันนั้น รอบคอบดีแล้ว ในความปกป้องตัวเองนะ ก็คือการไม่ทำร้ายผู้อื่นนั่นแหละ คือการปกป้องตนเอง เรียกว่าบ่ยืนยัน บ่ตัดสิน ไม่ได้ให้ค่า แล้วก็ไม่ได้ด้อยค่า ฟังดีๆ เคารพครูบาอาจารย์องค์นี้ แต่ว่าไปตีครูบาอาจารย์อีกองค์หนึ่ง ตัวเองนั่นแหละเป็นคนแบกเอง หนักเอง บ่เป็นกลางเด้ หลายๆ คนที่เขายกครูบาอาจารย์ตัวเอง แต่ว่าด้อยค่าผู้อื่น เฮาหมายเอาปล่อยทั้งเบิดเลย บ่ต้องไปสนอย่างอื่น คำว่ามัชฌิมาปฏิปทานี่ วางจิตให้เป็นกลาง กลางระหว่างคนผิดและคนถูก ก็รู้ มันก็รู้ในตัวเอง กลางในระหว่างทุกสิ่งทุกอย่างนั่นแหละ แต่ว่าสิ่งใดเป็นประโยชน์ นำสิ่งนั้นมาทำนะ ขอ